ఇప్పుడు మనం ఈ వీడియోలో డీటెయిల్డ్గా డైజెస్టివ్ సిస్టమ్ గురించి పిక్టోరియల్ రిప్రజెంటేషన్లో చూద్దాం. సో ఇప్పుడు డైజెస్టివ్ సిస్టమ్ స్టార్ట్ అయ్యేది మౌత్ అంటే ఒక చిన్న స్లిట్, అంతే. ఒక చిన్న స్లిట్, పైన కింద లిప్స్ ఉంటే దాన్ని మౌత్ అంటాం. మౌత్ తర్వాత ఓరల్ క్యావిటీ లేదా బక్కల్ క్యావిటీ అని కూడా అంటాం. ఈ ఓరల్ క్యావిటీలోనే టంగ్, టీత్ ఉంటాయి. తర్వాత ఓరల్ క్యావిటీ దాటాక మనకు వచ్చేదే ఫారింగ్స్ వచ్చి నోస్కి, మౌత్కి ఇంకా లారింగ్స్కి కామన్ ప్యాసేజ్ అనమాట. సో కాబట్టి ఫారింగ్స్ని 3 ఆర్గాన్స్గా డివైడ్ చేశారు. ఈ ఫారింగ్స్ నోస్ దగ్గర ఉంటే దాన్ని నాసోఫారింగ్స్ అన్నారు. ఈ ఫారింగ్స్ ఓరల్ క్యావిటీ దగ్గర ఉంటే ఓరోఫారింగ్స్. అదే ఫారింగ్స్ మనకి లారింగ్స్ దగ్గర ఉంటే లారింగోఫారింగ్స్. సో ఈ ఫారింగ్స్ అన్నీ దాటాక ఫుడ్ ఎక్కడికి వెళ్తుందంటే ఈసోఫాగస్. ఈ ఈసోఫాగస్ అనేది సన్నటి ట్యూబు. మీరు ఇక్కడ చూసినట్టయితే ఇక్కడ ఈసోఫాగస్, నేను చెప్పే దాంతో పాటు ఈ లేబులింగ్ కూడా చూస్తే ఈజీగా అర్థమవుతుంది. సో మౌత్, ఓరల్ క్యావిటీ, ఫారింగ్స్ కంటిన్యూ టు ఈసోఫాగస్ అనేది స్ట్రైట్ ట్యూబ్. ఈసోఫాగస్లో మనకి ఎలాంటి డైజెషన్ జరగదు, ఓన్లీ మూమెంట్ ఆఫ్ ద ఫుడ్ మాత్రమే. ఇక్కడ జరిగే మూమెంట్నే పెరిస్టాలసిస్ అంటాం. మళ్ళీ ఇక్కడ మీకు ఫామ్ అయ్యే ఇంపార్టెంట్ క్వశ్చన్స్ ఇక్కడే చెప్పేస్తాను. పెరోటిడ్ గ్లాండ్ అనేది లార్జెస్ట్ గ్లాండ్ అనమాట. ఉన్న అన్ని సెలైవరీ గ్లాండ్స్లోనే లార్జెస్ట్ సెలైవరీ గ్లాండ్ ఏది అంటే పెరోటిడ్ గ్లాండ్. అది గుర్తుపెట్టుకోండి. తర్వాత ఈసోఫాగస్లో ఎటువంటి డైజెషన్ జరగదు, ఓన్లీ ఫుడ్ అనేది మౌత్ నుంచి ఫారింగ్స్కి వెళ్ళి ఫారింగ్స్ నుంచి స్టమక్కి తీసుకెళ్తుంది. సో అది ఈసోఫాగస్. సో ఈసోఫాగస్ నుంచి స్టమక్. సో స్టమక్ తర్వాత స్టార్ట్ అయ్యేదే స్మాల్ ఇంటెస్టైన్ని మనకి 3 పార్ట్స్గా డివైడ్ చేశారు. డియోడినం ఫస్ట్ పార్ట్ వచ్చి డియోడినం, ఈ సి షేప్లో ఉంది కదా, ఇది డియోడినం తర్వాత జెజునం తర్వాత ఇలియం. డియోడినం, జెజునం, ఇలియం ఈ 3 కలిస్తే స్మాల్ ఇంటెస్టైన్ అంటారు. స్మాల్ ఇంటెస్టైన్, లార్జ్ ఇంటెస్టైన్ అని 2 ఉన్నాయి మనకి. కానీ స్మాల్ ఇంటెస్టైనే పొడవైనది. దీనికి స్మాల్, లార్జ్ అని ఎందుకు పేరు పెట్టారంటే బేస్డ్ ఆన్ దేర్ డయామీటర్ అనేది స్మాల్ ఇంటెస్టైన్కి తక్కువ, లార్జ్ ఇంటెస్టైన్ అంటే డయామీటర్ ఎక్కువ. కాబట్టి కానీ పొడవు మాత్రం స్మాల్ ఇంటెస్టైనే ఎక్కువ, లార్జ్ ఇంటెస్టైన్ పొడవు చాలా తక్కువ. సో డియోడినం, జెజునం, ఇలియం. దీని తర్వాత ఇలియం తర్వాత వచ్చేది కోలన్. ఈ కోలన్ని 4 పార్ట్స్గా డివైడ్ చేశారు. సో ఇలా పైకి వెళ్ళేది మనకి ఇలా ట్రయాంగిల్ లేదా స్క్వేర్ షేప్లో ఉంది కదా, అది చూడండి. ఇలా పైకి వెళ్ళేదాన్ని అసెండింగ్ కోలాన్ అన్నారు. తర్వాత అడ్డంగా ఉండేదాన్ని ట్రాన్స్వర్స్ కోలాన్. మళ్ళీ కిందకి దిగేదాన్ని డిసెండింగ్ కోలాన్. మళ్ళీ ఇలా ఎస్ షేప్లో ఒక కుక్కీలాగా ఉంది కదా, దాన్ని సిగ్మాయిడ్ కోలాన్. ఆ సిగ్మాయిడ్ కోలాన్ తర్వాత వచ్చేదే రెక్టంలోనే మనకి స్టూల్స్ అనేది స్టోర్ అవుతుంది. రెక్టమ్ తర్వాత ఫైనల్గా ఏనస్. ఓకే, సో అసెండింగ్ కోలాన్, ట్రాన్స్వర్స్ కోలాన్, డిసెండింగ్ కోలాన్, సిగ్మాయిడ్ కోలాన్, రెక్టమ్ అండ్ ఏనస్. ఫైనల్గా ఏనస్ తోటి ఈ గ్యాస్ట్రో ఇంటెస్టైనల్ ట్రాక్ట్ లేదా ఎలిమెంటరీ కెనాల్ ఎండ్ అవుతుంది. సో స్టార్టింగ్ ఫ్రమ్ మౌత్ టు ఏనస్. ఇన్ బిట్వీన్ మనకు వచ్చే గ్లాండ్స్ వచ్చి సెలైవరీ గ్లాండ్స్, గ్యాస్ట్రిక్ గ్లాండ్స్. సెలైవరీ గ్లాండ్స్ వచ్చి సెలైవాని ప్రొడ్యూస్ చేస్తుంది. గ్యాస్ట్రిక్ గ్లాండ్స్ వచ్చి మనకి స్టమక్లో ఉంటుంది, మేజర్గా HCl తర్వాత పెప్సినోజన్ ఇవన్నీ ప్రొడ్యూస్ చేస్తుంది. ఇవన్నీ డైజెషన్కి ఉపయోగపడుతుంది, కెమికల్ డైజెషన్. తర్వాత లివర్ వచ్చి బైల్ సెక్రీట్ చేస్తుంది. మనం తినే ఫ్యాట్ డైజెస్ట్ అవ్వాలంటే మనకి బైల్ అనేది చాలా చాలా ఇంపార్టెంట్. తర్వాత ఆ బైల్ అంతా ఎక్కడ స్టోర్ అవుతుంది, గాల్ బ్లాడర్లో స్టోర్ అవుతుంది. తర్వాత ప్యాంక్రియాస్ వచ్చి మనకి ఇన్సులిన్, గ్లూకగాన్ అనేవి బ్లడ్ షుగర్ని రెగ్యులేట్ చేస్తుంది.
కానీ ఇంకొక పార్ట్ ఆఫ్ ప్యాంక్రియాస్ ఉంది. ఆ పార్ట్ని ఎక్సోక్రైన్ పార్ట్ ఆఫ్ ప్యాంక్రియాస్ అన్నారు. అదేం చేస్తుందంటే డైజెస్టివ్ జ్యూసెస్ని రిలీజ్ చేస్తుంది. సో మనకి మొత్తం ఈ డైజెస్టివ్ సిస్టంలో యూజ్ అయ్యేది వచ్చి ఎక్సోక్రైన్ పార్ట్ ఆఫ్ ప్యాంక్రియాస్. తర్వాత వర్మిఫార్మ్ అపెండిక్స్, దీన్ని వెస్టీజియల్ ఆర్గాన్ అన్నాం. వెస్టీజియల్ అంటే ఇది పనికిరాదనమాట, కానీ దీంట్లో కొన్ని సింబయోటిక్ బ్యాక్టీరియా ఉంటుంది. ఈ సింబయోటిక్ బ్యాక్టీరియా అనేది డైజెషన్కి కూడా హెల్ప్ అవుతుంది. కానీ వర్మిఫార్మ్ అపెండిక్స్ అనేది మోస్ట్లీ వెస్టీజియల్ అనమాట. ఇది లేకపోయినా కానీ మనం సర్వైవ్ అవ్వగలం. సో మళ్ళీ ఇంకొకసారి కంటిన్యూ చేస్తాను. స్టార్టింగ్ ఫ్రమ్ మౌత్, ఓరల్ క్యావిటీ, ఫారింగ్స్. మళ్ళీ ఫారింగ్స్ని ఎలా డివైడ్ చేసాం? ఓరోఫారింగ్స్, నాసోఫారింగ్స్, లెరింగోఫారింగ్స్. తర్వాత కంటిన్యూవేషన్ వచ్చి ఈసోఫాగస్. ఈసోఫాగస్ విల్ లీడ్స్ టు స్టమక్. స్టమక్ తర్వాత స్మాల్ ఇంటెస్టైన్. స్మాల్ ఇంటెస్టైన్ని 3 పార్ట్స్గా డివైడ్ చేసాం: డియోడినం, జజునం, ఇలియం. డియోడినం, జజునం, ఇలియంలో జజునం అనేది లాంగెస్ట్ అనమాట. తర్వాత లార్జ్ ఇంటెస్టైన్, అసెండింగ్ కోలాన్, ట్రాన్స్వర్స్ కోలాన్, డిసెండింగ్ కోలాన్, సిగ్మాయిడ్ కోలాన్, రెక్టమ్ అండ్ ఫైనల్లీ ఏనస్. ఇంకా గ్లాండ్స్ అయితే సెలైవరీ గ్లాండ్స్, గ్యాస్ట్రిక్ గ్లాండ్స్, లివర్, ప్యాంక్రియాస్, ఇంటెస్టైనల్ గ్లాండ్స్. సో వీటన్నిటితో కలిపే మనం డైజెస్టివ్ సిస్టమ్ అంటాం. మౌత్ టు ఏనస్ మాత్రం ఎలిమెంటరీ కెనాల్ లేదా గ్యాస్ట్రో ఇంటెస్టైనల్ ట్రాక్ట్. సో ఇది పిక్టోరియల్ రిప్రజెంటేషన్ ఆఫ్ డైజెస్టివ్ సిస్టమ్. నెక్స్ట్ వీడియోలో ఇంకా ఒక్కొక్క పార్ట్ గురించి ఇంకా డీటెయిల్డ్గా తెలుసుకుందాం. థ్యాంక్ యూ వెరీ మచ్.